వచ్చిన తర్వాత ఫస్ట్ దెబ్బ భవన నిర్మాణ రంగంపై పడింది. వస్తూనే నూతన ఇసుక పాలసీ పేరుతో ఇసుక క్వారీలను మూసివేయడంతో వేలాది మంది భవన నిర్మాణ కార్మికులు రోడ్డును పడ్డారు. అది చాలా దాంట్లో కూడా భవన నిర్మాణ కార్మిక సంక్షేమ బోర్డు నుంచి దాదాపు 450 కోట్ల రూపాయలను ఇతర కార్పొరేషన్లు తరలించడం పట్ల భవన నిర్మాణ కార్మికులు కూడా తీవ్ర ఆగ్రహం వ్యక్తం చేస్తున్నారు. మనతో ఏఐటీసీ నేతలు ఉన్నారు, వారితో మాట్లాడదాం. సార్ చెప్పండి, ప్రధానంగా ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు కానీ లేదా ప్రభుత్వానికి కానీ ఏం చెప్తారు? మొన్న ఇసుక, ఈ రోజు కరోనా రెండు దెబ్బలకి వాళ్ళ కోలుకోలేనటువంటి పరిస్థితులు వాళ్ళ కార్మికులు ఉంటే ఆ కార్మిక సంక్షేమం కోసం కానీ కార్మిక సమస్యల పట్ల ముఖ్యమంత్రి దాటవేత ధోరణితో పనిచేస్తా ఉన్నాడు. సచివేత అనేది వదిలి కార్మిక సంక్షేమం కోసం ప్రయోజనాలని, కార్మిక ప్రయోజనాలకి, హక్కులకి భంగం కలగకుండా పాలన చేయాల్సిన ముఖ్యమంత్రి గారు కార్మిక సంక్షేమాన్ని గాలికి వదిలి గాలిలో కబుర్లు కూడా చెప్తా ఉన్నాడు ముఖ్యమంత్రి. ఈ చర్యల వ్యతిరేకంగా ఇవాళ రాష్ట్ర వ్యాప్తంగా అన్ని ప్రాంతాల్లోనూ అనేక 2-3 నెలల నుంచి ఆందోళన జరుగుతూ ఉంది. ఆ ఫలితంగానే ఇవాళ రాష్ట్ర వ్యాప్తంగా ఇవాళ సీఎం క్యాంపు కార్యాలయం అనేది పెట్టడం జరిగింది. ఈ క్యాంపు కార్యాలయానికి రాష్ట్ర వ్యాప్తంగా అన్ని ప్రాంతాలను అక్రమంగా అరెస్టులు చేసి ఈ ఉద్యమాన్ని అణచేయాలని చెప్పి ప్రభుత్వం పూనుకుంటుంది. ఇది చాలా సిగ్గుచేటని విషయం. ముఖ్యమంత్రి గారు చెబుతా ఉన్నాం, ఇప్పటికైనా భవన నిర్మాణ కార్మికులు అడుగుతుంది, నీ వాటాలు, నీ ప్రభుత్వంలో వాటాలు అడగట్లా, నీ ఆస్తులో వాటాలు అడగలా, మా సంక్షేమ బోర్డు అదులు మాకే ఖర్చు పెట్టాలని సుప్రీంకోర్టు తీర్పు ఉంది. తీర్పులు కూడా ఉల్లంఘించి చట్టాలు దాటేసి నువ్వు అక్రమంగా కార్మికుల సంక్షేమ బోర్డు నిధిని దారితోపడి దొంగలాగా ఇవాళ కార్మికుల డబ్బులతో నువ్వు పాలన సాగిస్తున్నావు, కార్మిక ప్రయోజనాలు భంగం కలిగిస్తున్నావు. కాబట్టి మా సంక్షేమ బోర్డు నిధులు మాకోసమే ఖర్చు పెట్టాలి, మా సంక్షేమ బోర్డు నుండి ఉన్నటువంటి నిధులతో మాకు క్రైమ్లన్నిటి కూడా రిలీజ్ చేయాలి. అదేవిధంగా నువ్వు కల్పించినటువంటి కృత్రిమ ఇసుక కొరతని వెంటనే మాపి ఉచిత ఇసుకను సరఫరా చేయాలని చెప్పి ఇవాళ మేము ఏఐటీసీగా డిమాండ్ చేస్తూ ఇవాళ చలో సీఎం క్యాంప్ కార్యాలయానికి నడుస్తా ఉన్నాం. ఇప్పటి వరకు పోరాడి అలిసిపోయి చివరికి కనీసం ఆయన దాకెళ్లేసి ఒక వినతి పత్రం ఇద్దామని చెప్పి వస్తే పోలీసులు మేమేదో గూండాలం అన్నట్టు, రౌడీలం అన్నట్టు ఎక్కడికక్కడికి ఆపేశారు. అయినా సరే తప్పించుకొని ఎంత కష్టం మీద ఇక్కడికి వచ్చాము. ఇక్కడికి వస్తే ఇక్కడ వేకుజామున 4 గంటల నుంచే సిద్ధంగా ఉన్నారంట. ఎందుకు, ఏం చేశామని 4 గంటల నుంచే మా కోసం కాపలాగా ఎందుకు ఉండాలి? ఒక్క ఛాన్స్ అని బతిమలాడితే గత ప్రభుత్వం కన్నా ఈ ప్రభుత్వం ఇంకా బాగా చేస్తాడని చెప్పి అందరం కలిసి ఓట్లేసాము. ఏం చేశాడు? పెంచుతాడు, ఇంకా ఈ బోర్డును పటిష్టంగా ఉంచుతాము అని చెప్పాడు పాదయాత్రలో. పటిష్టంగా ఉండడం, క్లైమ్స్ పెంచడం అట్లుంచు, మొత్తానికి మోసం చేసేసి ఇప్పుడు ఎక్కడైనా చిట్ ఫండ్ లో అయ్యో వేరే పథకాలు మోసం చేస్తారనుకుంటున్నాం కానీ ఇప్పుడు కార్మిక శాఖే ఒక చిట్ ఫండ్ లాగా మోసం చేస్తుంది. 2019 నుంచి ప్రసూతి కానుక, అసలు పెళ్లి కానుక పూర్తిగా ఆపేశారు. అన్ని క్లెయిమ్స్ ఆపేసి కొత్త మాత్రం తీసుకుంటున్నారు డబ్బుల కోసం. ఇప్పుడు కూడా ఈ కష్టకాలంలో కూడా కార్మికులు పనులు లేకపోయినా కూడా, తినడానికి లేకపోయినా కూడా ఇంకా ఈయనేదో ఉద్ధరిస్తాడని, ఈయనేదో ఆ లాక్డౌన్ నష్టపరిహారం ఎంత ఇస్తాడని చెప్పి ఇప్పటికే కొన్ని లక్షల మంది ఇంకా కొత్తగా కూడా నమోదు చేసుకుంటున్నారు నమ్మకంతో. ఆ డబ్బులన్నీ తీసుకుంటున్నారు, నవరత్నాలకు పెట్టుకుంటున్నారు. ఈ రాష్ట్రంలో ప్రభుత్వం అంటే ఒక్క నవరత్నాలే, ఇంకేం చెయ్యరు. మా డబ్బులు మాకెందుకు ఇవ్వరని అడిగితే మీకు నవరత్నాలు అమ్మఒడి, బొమ్మఒడి, నానబుడ్డి ఇవ్వట్లేదని అంటున్నారు. భవన నిర్మాణ కార్మికులకు ఒక్కరికే ఒక్క స్కీమ్ చెప్పండి, మేమెవరూ రోడ్డు మీదకి రాము. భవన నిర్మాణ కార్మికులు ఒక్కరికి మీరు ఏమిస్తున్నారు? రాష్ట్రం మొత్తమే ఇచ్చి అది ఎట్లా చెప్తారు మీరు? ఇంత అన్యాయం అండి. అన్న వస్త్రం కోసం మొత్తం ఒక్క ఛాన్స్ అని చెప్పి బద్దలాడితే నీకు ఓట్లేసి గెలిపించినందుకు ఏడిపిస్తావా? విజయవాడలో చేపట్టిన భవన నిర్మాణ కార్మికుల చలో అమరావతి ఉద్రిక్తంగా మారింది. ఏదైతే కార్మికులు ఉన్నారో చలో అమరావతి వెళ్తున్న కార్మికుల్ని పోలీసులు బలవంతంగా అరెస్ట్ చేసి స్టేషన్ కి తరలిస్తున్న పరిస్థితి కనిపిస్తోంది. ప్రభుత్వ తీరు పట్ల ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి కార్మికుల పట్ల వహిస్తున్న తీరు పట్ల భవన నిర్మాణ కార్మికులు తీవ్ర ఆగ్రహం వ్యక్తం చేస్తున్న పరిస్థితి కనిపిస్తోంది. కెమెరామెన్ సురేష్ తో శ్రీనివాస్, T5 విజయవాడ.